โอ้ย มื้อนี้แนวกินถืกปากถืกใจข่อยแฮง มีก้อยเนื้อนี่ล่ะแม่ กับต้มนี่ เอากิน กิน กิน แซ่บบ่ ซิมเบิ่ง ซดก้อยก่อนนะ บู๊ย แดงจึ่งขึ่งเลยแม่เอ้ย เอา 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 มึงอย่าซดคำใหญ่เลยติล่ะ เดี๋ยวมึงสิเจ็บปาก เป็นหยัง ซดคำใหญ่ก็เจ็บปากติ โอ้ย เจ็บปากแท้ ถ้ามึงซดคำใหญ่นั่น เอ้า ข่อยก็สิหยำคือค่อยก็ได้ดอก หยำค่อยก็ซ่าง ถ้ามึงซดคำใหญ่จังใดมึงก็เจ็บปาก เจ้าสิว่าข่อยสิหยำปากเจ้าของแม่นบ่ ฮะ เจ้าว่าข่อยสิหยำปากเจ้าของบ่ กินคำใหญ่น่ะ บ่ มึงบ่ได้หยำปากเจ้าของดอก แต่ว่ามึงลองซดเบิ่ง ถ้ามึงบ่เชื่อกูนั่น มึงซดคำใหญ่เบิ่ง รับรองว่ามึงเจ็บปากแท้ เจ้านี่ตั๋วแต่เด็กน้อยเนาะแม่ดวงเอ้ย หาแต่แนวมาตั๋วเด็กน้อย ย้านข่อยกินโพดก็ว่าแน่แม่นบ่ เอ้ย ถ้ามึงว่ากูตั๋ว มึงก็ลองซดเบิ่ง เออ มึงลองซดเบิ่ง มึง มันสิไปเจ็บปากจังใด ปากข่อยก็บ่ได้มีแผลเนาะ เอาซดเบิ่งซั่น ถ้ามึงบ่เชื่อกู นี่ เจ็บอยู่บ่ เจ็บบ่บัดนี้ เชื่อกูบ่ เชื่อบ่ ต้องอีกบ่ นั่น เจ็บอยู่บ่ เชื่อบ่บัดนี้ เชื่อแล้ว เออ บอกบ่ฟัง เชื่อแม่ แม่เลี้ยงโตมาก่อนนี่ กินคำน้อยๆบ่ เออ กินคำน้อยๆ กินคำพอดี มันจังบ่เจ็บปาก ถ้ากินคำใหญ่นี่เจ็บปากโลด เออ กิน กิน นั่น เห็นบ่ คำน้อยมันบ่เจ็บเด้ เออ หยำก็ง่าย